So your planning appears to be very short-sighted. మేము గడిచిన 3 సంవత్సరాలుగా అధికారంలోకి వచ్చిన తర్వాత మేము మొదలుపెట్టిన ప్రాజెక్టు అసలు ఈ సంవత్సరమే 2008వ సంవత్సరం వీ కెన్ కాల్ దిస్ ఇయర్ యాజ్ అన్ ఇయర్ ఆఫ్ ఇన్ఫ్రాస్ట్రక్చర్. కారణం ఏమిటి అని అంటే 3 సంవత్సరాల క్రితం మొదలుపెట్టిన గ్రీన్ ఫీల్డ్ హైదరాబాద్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్, రాజీవ్ గాంధీ గారి పేరుతో నామకరణం చేయబడ్డ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ మార్చి నెల 16వ తారీఖున ప్రారంభం. దాన్ని దృష్టిలో పెట్టుకునే హైదరాబాద్ చుట్టూ ఉన్న ఈ 160 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్, ఈ ఔటర్ రింగ్ రోడ్ చుట్టూ సాటిలైట్ టౌన్షిప్స్ ప్లాన్ చేస్తున్నాం. ఆయన 2004 నుండి 2009 వరకు ఉమ్మడి ఆంధ్రప్రదేశ్ కు ముఖ్యమంత్రిగా పనిచేశారు. హైదరాబాద్ మున్సిపాలిటీ చుట్టుపక్కల ఉన్న 12 మున్సిపాలిటీస్ ని హైదరాబాద్ లో విలీనం చేశారు. దీనివల్ల అప్పటి వరకు కేవలం 175 చదరపు కిలోమీటర్లు విస్తరించి ఉన్న హైదరాబాద్ ఒక్కసారిగా 625 చదరపు కిలోమీటర్ల వరకు పెరిగింది. ముఖ్యంగా రాజీవ్ గాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్, ఇది ఆయన హయాంలోనే కట్టారు. ఈ ఎయిర్పోర్ట్ ని సిటీకి లింక్ చేయడానికి పివి నరసింహారావు ఎక్స్ప్రెస్ వే ని నిర్మించారు. ఔటర్ రింగ్ రోడ్ ని కూడా వైఎస్ఆర్ గారు పూర్తి చేశారు. ఇది సిటీ చుట్టూ తిరుగుతూ దాదాపు అన్ని ప్రాంతాలను కవర్ చేసేలా నిర్మించారు. ఇప్పుడు హైదరాబాద్ లో తిరుగుతున్న మెట్రో ట్రైన్స్ కి సంబంధించిన ప్లానింగ్స్ తో పాటు శంకుస్థాపన కూడా వైఎస్ఆర్ గారి అధికారంలో ఉన్నప్పుడే చేశారు. మూసీ నది మీద లేటెస్ట్ టెక్నాలజీ యూజ్ చేసి 2 రబ్బర్ డ్యామ్స్ ని నిర్మించారు. ఇదే నగరానికి అవసరమైన నీటిని అందించింది. అన్లిమిటెడ్ ఫ్లోర్ స్పేస్ ఇండెక్స్ ను అమల్లోకి తీసుకొచ్చారు. ఇది అమల్లోకి రావడం వల్ల మాత్రమే ఇప్పుడు హైదరాబాద్ లో స్కై స్క్రాపర్స్ కనిపిస్తున్నాయి. మంచి ఆలోచన వచ్చినప్పుడు, చేయగలిగిన పరిస్థితి ఉన్నప్పుడు ఏమాత్రం వెనకాడకుండా చేయాలనే నమ్మకం.